hỏi nghe số những tia họ số số thả pi mơn là lại hơi một tuần sáng ngày tập số mặt đầy nổ cái này đốt tới những ai tin pi mơn là tiệm bán đấy ở bạn đấy rồi cho nên tiếp xa phải cho bạn đấy đồng bây ở bạn hang môi từng hôm bận đấy hơi nô trong mà này cái lên cái hào thả prime location đó cứ chưa cái lên để là tiếp chung chân nữa tới đồng lại của mán tập ai tin bán phải cho bạn này tia họ thả tôi là trăm mơn mà ai tính bán cả muốn tính được pi mơn đi nó trăm mơn mà ai tính bán ở đây nhà tiệm xa mùi đèn miền ở building từ hôm phần này nè rồi cứ ký bóng tụ tam là bài tiệm xa cái oi trăm mơn rồi cho nên nhẹ đèn miền cao phạt phần cứ on miền là nay dùng sợi tế cái tôi chỉ sợ bài tụi mình hai miền mới nhẹ nó kia chỉ khmer cái miền hàng sang mùi tốt lâu trăm là vụ hàng sang bóng ở trong mà building thế chứ trăm vàng lấy để trả sang này thấy cái tinh vô tụi hơi cái tinh nó cứ kỳ oai đầm lay lơ phía vây đầu dương nước sman á hồ đào kỳ ban nuôi nó kỳ ai vô tụ xong tiếc cho tông ấy đôi rít rít đôi sman chân on miền bắc bắc đó là đây nhà cả thạt băng nó pin để rập tàu cá đây một tỷ rồi ai mà dưng dưng nghĩa mưa tàu ở lâu một đôi chỉ bánh hà trong sang song chi play phù đồng cả chi play phù đồng nó cứ miền cả bắc bắc chân băng phồn để là nó tạm mà cái này để kỳ bom rong đừng chỉ sang song nó vấn đề nó không đòi bỡ ca để than sang song cả hơi khi e sầm nóng mình cần bàn là song đó là phải chỉ chuẩn nó thế cứ đang miền ca an thả kỳ đừng song vấn đề sầm nóng nó nộp cần bàn hơi qua mình cần để lư thả hao điện để miền phần tập phần nó tụ chung thì là bị song dạng nào dạng này tôi phơi oi phải chỉ chuẩn để miền ca tập phần nó khi này tôi bảo rong lại song tôi vì mình xong tôi ta mà để đồng lại tìm xa phải cho bọn này thì pro cái này nó khi này nó mà chỉ viết tờ hơi tự sang song bàn phần đứng hai bữa xem chị oh về nó tôi tiết hay lui để tôi tụt bàn nó bị ấp xong rung tụt ta mà đây nhà tìm sao phải cho bọn nó cứ kia rồi tụt tiền này nè rồi chúng ta áp phí vấn nhé mình men áp phí vấn nằm bay bị chia phần tế từ thả áp phí vấn thui oi ở đây tự nghe cho bọn bị chia phần để nâng hồ dương mưa miễn cái ta chỉ chắc là dương để dương mưa khơi đôi chỉ ca sang phần tiền đấy sang phần tiền đấy từ thả miễn ca phát phước đó là đây là bọn bị chia chuẩn tiếp sầm bay đây sẽ được cả bọn nhà tiền tớ nghiêm ca này xong xong lòng ở bàn trên trâu chúng ta mình từng xong phóng chắp bây giờ đấy nó đã cụ tiệt đối với bàn thả tớ cả áp hiệu vật này áp hiệu vật xong rạp bởi chia bộ rứt rứ có xong rạp nà đối với chúng mưa tôi thấy cứ dừng tớ có khí có mưa khởi mình thả tạch chống thế cứ thả cả có xa nâng áp hiệu vật này cứ đồng bay tới phòng bởi dõi kì tệ phần nọ phòng bởi dõi chẳng ná thì bước thơ mà đà nịa viên dụ tôn mùi mối cả nà kì trong tôi vừa với cứ kì trong này lùi kế tinh đầy vì ra chương đối với này dơ rất dơ cứ thả lộ đầy ở kia được bày kỳ sáng sống còn tê đó là ban lui mà hơi dơ ở ban ở đây giờ do lui nó tụ song ở đây nhà bạch kiệp rất để ban ở bạc phần nội tế miền ca kiệp cấp kiệp vô trong đánh lư non bạch kiệp rất mà hốt đầu thả bờ sân thì dơ bình tranh thế mà riêng còn mình bàn là nó có miền thả tập kiệp bạn số thả tớ áp vật nâng tớ áp vật sầm rạp bạch kiệp rất nó được áp vật sầm rạp tớ bạc phần bạc kỳ này dơ có mưa khơi từ ngọc này hơi ấy là bây kỳ áp vật sản phẩm của tiết kiệm bảo kỹ cứ kỳ tên về do chất tụ đạo của lửa với được pháp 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 phương đầu là đây nhờ cái tiết kiệm bảo kỹ đối trạng on trải kiệm cho nên nghĩa mô ca tổng sinh nông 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 bảo tiết cầm bảo kỹ để những trong ban sinh nhê tổ tu thì ông ca sạp cho chết thời dương đứng cổ rục xịt nốt tụ tám đây nhà cực lắm đây ông ca sạp cho chết bởi thế dương thơ bởi tôi tụ hình đâu cả nào tại dương thơ bởi tôi như ta về biên ban chấm nhanh rồi chia tiếp về ban thế là tập phó cơ ban là cái đại thần là cầm này sẽ kết đôi chỉ kỳ cả đó và chi EBA mà phải phải rồi nó cứ chỉ tuần là cắm để những mình có tụ tam mà xịt một lúc này ông cả thả chỉ chết để những bán sẽ dễ tụ tụ là nấy cứ tha dương thư nhiều bài nấy cứ tha mình bán cứ đó là đây nhà cái tiêu chết người ta ăn phải chết thì cứ tha cái cứ thư mấy nói thế ở đây nhà kỳ ban là sẽ cái xong nâng miệng làm lại được đồng tiền cả buổi chiều ấy nó không giải thích trong bàn trăm xong đây lục hồn sén gật bàn giấy thả rừng bàn lần kia được dựa rừng một tay tam rồi biếm nam mà sẵn khăn thế sẵn khăn cái ôi ta bàn phương được dựa rừng một tay bởi chẳng hạn bàn dưỡng trò dục tiện đi một phía chả nà thả tớ miền này thả bệnh miền này thả máy cứ thả cái cứt tớ tôn để tí hay nâng ông này được bỏ kia thì rừng sẵn khăn là nà bác nó đôi bác nó đôi là nà miền ở đây nhà ta đi quân nhà nà cứ ọt sẵn khăn sẵn khăn ôi bàn phương dựa rừng một tay rừng một tay đồng bài ấy cứ đồng bài ông này ไอ้นึ่งทำไมอ่ะครูสานยมปะปนยมเฮ้ยเอาไว้ได้ยังมือโตทาอัตรบมพอดอันนี้ยังใจทาปะเพื่อเราละมุ่งมั่นปฏิเกียรติยังถึงงุ้นคือการได้เนื้อมาบรรทออพุ่ยตัวตามกระทรวงในมวยในมวยอันนี้มันยังเปรียบเทียบตัวตามมาได้ที่พบโลกในมุ้นยังมันต้องเคยปฏิหน้ามวยแล้วกี่ฟื้นตัวยังเต้คือทากระทรวงในมวยในมวยคือจะกรรมเซ็ตระบบบุคคลมวยมวยเอาที่ฮอทาบอมปนยังก็เดินออกนี่ให้โดยที่ตัวตีระบบยอดมันไตรคือตะโกนหล่นก็บานทาเอาปุ๊บ
นายกรัฐมนตรีจีต้านายกรัฐมนตรีต่อไปเตรียมให้โดยที่การกระทรวงการพิจิตรกระทรวงมหาดไทยใส่ๆคือท่าที่เตรียมบอกกี่รุ่ยใส่ๆออกไทยอันนี้จึงกระเบียดตีหอดที่ไปกระทรวงพนักจะมีใส่ๆเตรียมโดยที่กระทรวงมหาดไทยเกียร์ในข้างเฮรันเดทโคมาเกียร์นั่นคือท่าที่ผมเอามาปนด้วยเนี่ยเฮ้ยตั้งแต่เล่นทนายให้เป็นเลยไปซื้ออ้อยนะพี่พบโลกเยอะเอาไปพบโลกเกียร์เดินนำในข้างโลกสไลด์ตัวไปกี่จับได้เยอะก็เกียร์จับมันไปเล่นได้พี่โปรกี่มือต่อให้เกินท่าการเดินนำมาเยอะนี้เบียเบียประชาปีลับที่ประเกียรติปไตยในละพิภพโลกีในกระพุ่มตาอันดับเวทให้มูลที่ได้ยินคลับลือกิทาพวกแม่กิทาประเกียรติปไตยคือประเกียรติปไตยสำหรับกัมพูชีอันนี้เบียจะเรื่องมวยในละเฉลยบพพิภพธรรมดาประเกียรติปไตยในไต้หวันเนี่ยได้ยินกี่ฮาวทานเนี่ยยังเครื่องบอกเบียประเกียรติปไตยสำหรับกัมพูชีโดยจะประเกียรติกัมพูชีประเกียรติปไตยในสมัยขมายก่อนถ้ายังทำประเทศไทยได้ไปอ่อนเมียนเตะให้โดยสับไทยนี่ก็รู้อีกเนี่ยถ้าทำประเทศไทยเมียนเตะไปอ่อนเป็ดเตะให้ได้บรรทามันเป็ดผู้รัฐธรรมนูญประเทศไทยกีเต้นเป็นคนเซ็ตเอาประเทศชนหนึ่งคือเจียมจะหำนายให้บอชนอตจะเรื่องเมียเดิมน้ำตัวตามครวนสลังท่าไอเมียนระดับเยอะเดิมประเทศนี้อ่อยบานรีจำรานอ่อยบานประเทศชนรัฐนอสกรมรุมเนียต่อประเทศประเทศคือท่าเนี่ยเดิมเมียนระดับประเทศระเบียงนุ่งคือกีพัดแจงปีสเปนนโยบายในขนมกัมพูชาโดยเฉพาะยังสำหรับโมยังทากาเดินบอกเรื่องนี้คือทามันแมนสำหรับคนรัฐให้หนึ่งสำหรับปฏิเกียรติคือสำหรับพระผู้ให้หนึ่งครูซาแต่ปนอกบัตรสมอคุณบัตรก็สมพอคนรู้บัตรสมัยยาจูนลูกคนซึ่งหมดลูกคนซึ่งยังเคยยายกาปีลูกคนมันแน่ติดแต่ลังทัวจีในยุโรปไต่ตามกาไอจอมเอาไอยังเอาถึงกูนึกมันจียิมนองคนนี้จังกาปฏิแล้วไปตลับเมาไปนั่งก็บานปากกาครับเจียปรัตธาหนึ่งตือเกี่ยวธาตุเนี่ยตุ่มนงตือไอ้กรมพลบอลที่นั่งเราโหดบานเรารอบปอนกรมพลนะไอ้ไอ้ทำไมนี่มีนไตรคางเราบอลโดนสายนั่งบานยีธาปฏิกรรมปุจิยยืมหนึ่งคลายตัวเจียปฏิเนี่ยมีนบานสำหรับลูกอุนเซนวิตาลูกอุนเซนเมื่อคืนปีจมรณาคาได้ปฏิกรรมปุจิยยืมอาจคลายตัวเจียปฏิเนี่ยมีนบานลูกเซนบานสมุทรคุณเอาไว้ได้สำนัวได้ลูกแฟนมาไล่ซัวเมื่อได้ดูจุดสำคัญครั้งอ่ะแบบตอนแรกคุณยมจังในใจท่ามาประเทศกัมพูชีจังอเมริกาดิจิมรันลูตราแต่ลูกคนแสนก็สลับแบบเมื่อสั่งยิงลูกคนแสนนั้นมันอาจจะดิจิมรันได้ไม่มาเชื่อมเพียงในใจจังรู้ลูกคนแสนก็อดเมียนกึศปีเรื่องเศรษฐกิจอดเมียนกึศปีเรื่องอาภิวัตได้กอดกึศแต่ปีเรื่องจับหนังจองเนี่ยหนังเลียบปออันนี้บอสอนุคือปฏิบัติปัวอันนี้จังพลูรมลบรถไฟบ้านคือมีอะไรบ้างอัดมีนเรื่องไอ้แต่ลูกคนแสนก็เรื่องอภิวัตประเทศนี่อันนี้แต่ยังมือแต่ตามด่านเคยอาการมาตำเนะตำนองไอ้จมุยบอสประเทศในลูกแรงบันไลที่ยัยทำมีนรบโรยกรมคนไอ้นั่นไงเกคือก่อนหน้าตัวจีเบาไปเช่าไปเชียร์บอสเต้มีในนั้นก็เต้เต้ว่าไม่เกิดเฮียนเต้เบอร์ลือตะกุกลือตะจวักลือตะจับนั่นนี่จับนั่นลูกมันชกมันโชว์บ้างอันนี้มวยเทียบกับท่าตลาดกาในประเทศกัมพูชานั่งมันไอ้กระเจี๊ยบไปทัดในเลือการกรุ๊กรองหรือเปล่าตะโกนทุนจังเนี่ยน่าจะเห็นตะโรคซีจมุ้ยผู้ทอมันอ่านอย่างวินิจโยการน่าตะโรคซีไปถึงการประกวดไปเจงการน่าประกวดไปเจงไปถึงเมียนการประเด็นปลอดขี้การน่าเบอร์เมียนประเด็นปลอดขี้ไปถึงไอ้ตะเลือตลาดกาเจ้าเบอร์ตลาดกาไปเติร์ดแต่จมุ้ยปะผู้ลูกคนแซนเขาอยากกรมหุ่นทอมในประเทศกัมพูชานั่งไปสัตว์ตะโกนครูนไอ้เนี่ยเด็กขโมยครูนไอ้กรมครูซากครูนไอ้ตัวนั้นไอ้เนี่ยวินิจโยตไปแก้ประเทศตั้งคืนมีนสายนะมีนี่มีเรื่องไอ้มีแต่จังตลาดการการเอาจังปนั้นไอ้ไปยึงกระทาเอาไว้ในจิกาอภิวัตไปยึงยึดกาอภิวัตด้วยแต่ยุทธศาสตร์หนึ่งตึงได้กาอภิวัตรบกยึงประเทศสมรภูมิประเทศกัมพูชีถือทั่วไอ้ครับทำไปเอาวิริจมรันในขนมวิสัยกาอภิวัตหนึ่งมากาอภิวัตไปถือกาผลิตถือการน้อมใจตึ๊บประเทศกัมพูชายืมมีการอภิวัตมีเศรษฐกิจเจ้าบ่าวเจี๊ยบประวัติผลิตบ้านให้อัดดังอัดมีตีซาอยู่ตะลุยหน้าเนี่ยคลาสเตียกาสิโกมีในประเทศประตูถือการเพื่อสายเพื่อจุกกากรมพลยกออกเนี่ยแต่เศรษฐกิจใจมาปีหน้าเมื่อกรมพลมุ่ยมุ่ยมีในรอบรอยตาอกยามุ่ยมุ่ยมีในรอบรอยตาหายในอันนั้นไงสัตว์แต่ตกตุ่มนี่ไปเชื่อบรอดในอัดในทรีอัดมีนไอ้เพื่อ
รถมอซีชนวนเลยสักเกย์อะไรลูกแคลมอนไลน์เลือกใครลูกแคลมอนไลน์ในตำแหน่งรับมือไหนก้าเน๊ะเด็กมวยนึงออกยาหรือบอกลูกคนสายนึงสายปะปูลูกคนสายนึงก้าเปียตุกกลางตุกรถเอาโยกปีปีบรอดมันเอาปีบรอดเพื่อไม่หนึ่งเนียนการอภิวัตให้ตุ้มตุ้มหนึ่งการอภิวัตที่เมื่อยังเมื่อประเทศยังในสภาพในประเทศไทยให้เราหดมาโดนในประเทศกันดามเล็กให้โจลในเมื่อจับการเกี้ยแต่เมื่อกลายสลายเกี้ยแต่หน้าก็มีพลอยได้แต่หน้าก็มีประปอนตักได้นะสมไปแต่เนื้อเลือดพนมก็มีปลายประปอนตักเขาตลอดได้มีเพลิงตลอดได้พลอยแกมันยังกลมกรุบปีกลายออกแต่ช่างเบามาระยะนี้ในกะลีคือแต่หน้าก็พลอยคือมีแต่กลายออกพลอยขนมจับการในมวยมวยเตาจับการในมวยมวยคือรอดแค่เพื่อเอาปลายตักคือเกย์เอาไอ้กสิกรเกย์หลุมบ้าเรื่องตักปีมวยปีปีเดียดนำดอกบานให้เกย์โรคตีบซ่าไปเอามีตีบซ่าสำหรับกสิกรบอกเกย์ทิพย์เนี่ยยังเปรียบเทียบในประเทศจัดทางประเทศจัดประพอดในประเทศไทยให้กรรมกรไปเชื่อประรอดได้มาโรซีในสกไทยให้ตามด้านเมื่อให้จะเปรียบเทียบในประเทศเยอะเมื่อตาโดนเกย์เลยเอาโดนใจเรื่องไอ้ใดโลกคนแสนกว่าท่าประเทศกัมพูชาจีประเทศเนี่ยเมียนดอกชนะห้าขยมทางเมียนลูกตาแต่ลูกคนใส่สลับปักอันเมียนสลับเราไม่ดอกน้องทำไมอันเมียนนะนู่นเมียนให้พวกเนี่ยวินิยกยังรู้เนี่ยประเทศตะไบประกอบเนี่ยกรุ๊ปสัตว์มนุษย์ประกอบเอาไปประรอดมวยแต่เมียนกับไอ้ท่าตลาดกาไอ้กระดิ่งตรมตรึงเนี่ยวินิยกเกี่ยจำแต่ตึงประเทศกัมพูชาเองนะสู้ท้ายยังมวยระยะในจับรางรุ่มลีกนะป่าสมุทรจีนยังขาดบางชาแนลโดยมองเลือกปี EBA จัง EBA ขนมุชนำประมาณประมุ่ยร้อยเจ็ดสิบประมุ่ยเลียนดอลลาร์ขนมุชนำแต่จำโนโจนเอาสำหรับจำนั่งดาวประเทศกัมพูชีแต่กี่อัดโยกนะป่ะกัดมันทอยจังการน้อมโจนเอาให้แนวมินิโยกคือช้านะเชื่อประรดยุบไปจนแต่มีการเงียบเพื่อโดยสาร EBA นั่นคือช้านะแต่ไอ้เลิกยังไม่ TP เยอะหนึ่งยี่อัมพี GAPไม่รอยเลียนขนมุชนำจมโนลคือเกี่ยวกับปุ่นเนี่ยเกี่ยวกับเลยปุ่นเอาจึงกาเซโก้ขมายคลาจะนำมาพดเลยนำกำเพลิงเลยนำกรอมิซีเลยได้เกมันตัวโจ๊กใต้ตุ่มลิงใส่ตัวอ๊อกกรุ๊ปซาร์เฟอร์คือนอนโจมอมเลยดาวิมันเมียนปุ่นเอาบางโจมอมใส่จึงตีฟ้าตุ่มตัวนี้สำหรับสกมายคนเต้เนี่ยหน้าทวยบัดบ่องคือตะโกนหุ่นบ่านี่คือหนึ่งยี่กับทัวร์อ้อยไปเชียร์บอลจำนาสรับทัวร์อ้อยไปเชียร์บอลหรือประเทศเซ็งๆนะดำใบไอ้ดำใบเอาอยู่จนเจงกลายประเทศอ๋อเงยสู้ขนมกาโลกคอนเซนต์ระซาอันไหนนะกาหน้าอยู่ไปจนในชาติกดคลายนะไม่มองกระได้กากรอบโอลังดาวซาอยู่ไปจนเคยมองโอนยืนตะเกรย์มวยอยู่ไปจนตะเกรย์เคยกดมีนกายดักผมนึกสไนฮาจิตกดนะเตียนกรอบโทต่อมาดีมเตียดำใบอ้อยลูกคนแสนเนาะกลุ่มร้องซีเอลวีจังอยู่ประชนในญี่ปุ่นนะในอังกฤษสองทางกรุ๊ปเต้ไปกรอบโชว์จังลูกคนแสนก็เพื่อนังกับอ้อยปฏิบัติรอดในปฏิกรรมชีมีนการเงินเธอดำใบกับอ้อยปฏิบัติรอดเฮียนเตียนเตี้ยเฮียนกรอบโชว์อยู่บนกวาดกาหน้าเบอร์ปฏิบัติรอดกวาดมีนเซตไก่กรุ๊ปกร่อนนะจังก็อ่อนรนอบลูกคนแสนเต้อ่อนรนอบรบบอบอย่าให้ท่าเมย์ภูมิมีคุ้มไหมบุเมย์ภูมิครับมันบานมาจากนั้นกอดพ้องบุษณจิมินกางเงียเธอตั้งใจเนี่ยจังเรื่องไอ้ได้กอดเธอหรือนอบดอยเลยมูลหัดไอ้เนี่ยบ่มนอลเตอแต่กรุ๊ปเตี้ยลอยซาเนี่ยนะลอยซาลูกคอนเซนเบอร์ออกมาบังกางเงียคือเอาไว้คือลูกคอนเซนหนึ่งออกเนี่ยโดยอยากโกงทำไมมีสไลท์ท่าลูกคอนเซนขบจีดเนี่ยนาขบจีดลูกคอนเซนขบจีดเนี่ยนาลูกได้ยกัดได้อายุนกัดก็ตรออยุนลูกคนแสนนะทำไมวิจัยทางวิจัยไรไม่ดังหรือเปล่านะรู้ไม่เคยจะบ้านมันนี่มันเหม็นแจ้งแต่ว่าแจ้งแต่ท้าได้หรือขยมเคยจะบ้านมันนี่หรือขยมกดทรวงรู้ในสกขมายขยมตึ้งใจมันไปสกขมายได้จังพอขยมฉลองกัดมันเหม็นแต่มาประเทศมาดามริกขยมฉลองกัดไปประเทศไทยเจ็ดจังขยมเปรียบเทียบไปประเทศไทยในประเทศกัมพูชาอย่างไรเมื่อตะลองก็อย่างไรกระวันใต้ประเทศบรอดก็จงแปะบ่มนอลทีนี้กี้เกลือเล่งเอาประเทศบรอดเกย์เกย์ช่วยลุยเอาประเทศบรอดเกย์ที่กรอนถ้าโควิดสู้ถ้าเกี่ยวไปเชื่อบรอดเกย์ขนมมือเนี่ยประมาณกี่ช่วยใต้โลกคนแสนมีลุยช่วยเราเชื่อบรอดเลยมันตรมปันไกรกรอให้กัดไปเก็บกัดไปกอดที่เนี่ยเนี่ยครับจังเอาไว้บ้านเรือซาตุก
นึ่งอำนาจลูกอุนซานตะโกนรองไงปิจิบรอดทำไมยังขมิ้นเต้การอภิบาลนะขมิ้นเต้เศรษฐกิจริจมรานขมิ้นเต้ในยุคพิธาประเทศกัมพูชาจีประเทศนามิ้นบ่าสมอคนสมจับตำแหน่งกันมาสมพอคนลูกอุนเซียนบัดมือมัดดาวไคลบาเซนจีประเทศกัมพูชาขมิ้นลูกอุนซานคือประเทศยังอาจอภิบาลที่ยังอาจมีนาทีประเทศทับไตเปิดประกาศแต่บางคนสายเราแต่เหมือนตอนสลับเราแต่นักน้องมาเช่นกับเตจิจิคือการอภิวัติอภิจิปรอดเยอะเราแต่จูบแต่ตึกในจะได้บ้านลูกปูคุณผู้ชมอ่านงานจูนลูกปูหมัดดองแปะปอนนั่งสมได้มีนักน้องทำไมลูกคนมาแนนนึงมียี่ปีกาไอกับพิจิตรลูกคนมาแนนนึงกดหามอดล้างคือกดจังเอาเงินกาไอกับพิจิตรดำใบอภิวัติไปปฏิไอจังเดิมคนไต่กระไรปีนี้ยี่ปีท่าไอกับพิจิตรนั่นคือลูกคนมาแนนบานปลาตุลากาจับอายุวัยชนเมดาทอมจีไอจับเนี่ยดำเนินเนียกาตุยปีระบบกระพุนแสนนั่งกลุ่มเรียมจับเนี่ยนโยบายไอจีดาวนึงกูบัตรขมุ่งจังสู่ลูกคุณธาตาบาร์นาแต่ดำเนินกาจับโดยขมิ้นไฮพอลกลุ่มเรียมกลุ่มไฮกลุ่มสับอะไรอย่างนั้นแต่มีกาไอกับพิบชิดโดยเอาไว้ในลูกคนมันได้จังบานที่ให้บาร์กาดักนอมปฏิหลวงพ่อแต่จังกัดปฏิจจกังกังแต่เอาบ่อแต่กุกรงนั้นท่าตาเตียงหลวงปู่เตียงหลวงอุนเซียนไอ้นั่นตาไอ้เต่าไอ้กับพี่ดำใบของพลานชีสจมูกนั่งลูกคนบนนั้นบานได้หรอมาส่งตัวไปช่วยหลวงปู่มาส่งมาตรงนี้มาหลวงปู่มาตาสมองคนไหนจะพอสมรู้นี่แต่หลวงคนมาแดนกับจังบานไอ้กับพี่เพี้ยนดำใบอภิวัตประเทศเชียงในบานได้จมูกนั้นบานเรื่องไอ้กับพี่เพี้ยนนี่คือท่าที่นี่รูปของมันบ่เบียปัจจัยหุ่นมันนั้นเกิดจังไอ้กับเพียบเชียบปัจจัยเกิดอานวัตรูปมันระบกเกิดรูปมันระบกเกิดคือไอ้กับเพียบมันลูกตาแต่ยังตัวไฟมันคงเกิดบ้างบางสันที่ยังเมียนมาเต็มตัวอีกเกิดคือเกิดผัดใจเฉลี่ยมาตั้งวิธีในระบบในเงินปราบเจริญหรือระบบในโลกคนแสนโดยเฉพาะสกรรมเพียบตรงนี้มันแม่นไปเจียธาที่ไอ้กับเพียบเชียบเป็นประกอบหนึ่งเตะเมื่อไอ้กับเพียบเชียบเป็นประกอบยังเราแต่สตาร์ลังวิ่งนู่นละที่ประเทศไทยคือเนี่ยเรื่องเงินในการนโยบายตัวนี้คือไอ้รู้นู่นจะมวยขี้เนี่ยน้องสกุลเกียรติบาทเฮ้ยคือที่มันแม่นเจริญจำไรเตะประเทศเดลประเทศไทยคือกิตเต้เตมิ้นตระหนักปะประชังให้หนึ่งเนี่ยเดลเนียนน่ะเนียนในกาประชังคือไปแต่งแต่เมียนเจ็บประจำโดยนกนองสารอเมริกาเยอะนี่กินเมียนตระหนักปะทงทงที่สาธารณรัฐไทยหนึ่งประเทศไทยให้กี่รุ่นโน้นขนมสังคมเกียรติบุตรเนี่ยแต่ถ้ากระปะแต่งปีนี่กี่เราเนี่ยได้เอาเตมียนโกลอยู่ใบสีเขียวแต่นกเกี้ยมันโยเรื่องเดินเมียนโกลอยู่ใบสีเขียวนี่หมดพื้นเจ็ดขมังสตรอว์ชั่วปุ้ยเจ็บบุตรเขียวหรือก็เจ็ดขมังเดินบันไดยี่เขียวบานคือทาอเมียนเตหายการริควันบอกที่ก็ที่แต่งแต่เมียนริควันปีปะมวยต่อปะมวยโน้นขนมเยอะกันและเดลโฆษณาบอชนอตไอ้กี่อดเมียนเอาไว้เดลเวียนการจับจองตีปนเต้นกนองปฏิกรรมปุจิยึงเดลลูกคนมาแนนเกิดจังไอ้กับเพียบเชียบปนเต้โดยยึงบานเคยเหยเกิดบานจับสกรรมมาชวนกรรมปุจิยึงที่บรรทอนบรรทึกโดยจีข้างสกรรมมาชวนปาร์ทานให้หนึ่งเนี้ยเดลจุดเตอร์ตัวหนึ่งกรมโครงการ CLV เดลรัฐบาลตบบอลลูกคนแสนนี้บานเป็นโจลตุกนองอะไรใบปฏิหนึ่งปีโปรแฮตไอ้บ้านปุจิชนขมายึงจุดเตอร์นกนองปัญหานี้ពីព្រោះប្រជាជនយើងមិនមែនជាអ្នកដឹកនាំទេក៏ប៉ុន្តែជាម្ចាស់ប្រទេសហើយម្ចាស់ប្រទេសនេះក៏មានសតិសម្បញ្ញៈមានការមើលឃើញថាអ្វីជាគ្រោះថ្នាក់សម្រាប់ប្រជាជាតិអ្វីដែលជាការរីកចម្រើនរបស់អ្នកប្រទេសជាតិយើងដូច្នេះគឺមានសិទ្ធិបច្ចេកមតិមានសិទ្ធិនិយាយប៉ុន្តែដូចខ្ញុំបានលើកឡើងមកខាងដើមហើយគាត់ទទួលបានតែអ្នកទៅក្រាបលូនតែទេតែអ្នកដែលមានមតិផ្ទុយចំទើសនៅអ្វីដែលផ្ទុយពីគាត់មើលឃើញគឺយើងជាគេហៅថាជាជនអតីមឬក៏ជាជនបាត់ទៀតនៅខាងក្រៅប្រទេសហ្នឹងបាទហើយសកម្មភាពទាំងនេះគឺមិនអាចឆ្លោះប្រចាំងបានថាកើតនេះមានបំណងចង់តែបង្រួមបង្រួមជាតិឯកភាពជាតិដើម្បីពង្រឹងតែការគ្រប់គ្រងជាតិនេះឲ្យបានរឹងមាំកុំឲ្យប្រទេសជាខាងគេមើលងាយយើងដោយសុខហើយបើសិនយើងពិនិត្យឲ្យបានលិតអន់គឺអ្នកជិតខាងគេមើលងាយយើងគ្រប់ជ្រុងតែហេតុអីបានគេមើលងាយយើងគ្រប់ជ្រុងពីព្រោះការដឹកនាំប្រទេសរបស់យើងនេះវាខ្សោយហើយដើម្បីបានខ្សោយពីព្រោះប្រទេសជាតិដែលមានតែអ្នកដឹកនាំតែខ្សោយគឺយើងពិនិត្យមើលឃើញនៃគេថាអង្គើអយុធធរគឺវាបានកើតឡើងគ្រប់ជ្រុងតែហេតុអីបានធ្វើអយុធធរវាកើតឡើងបានពីព្រោះការអនុវត្តច្បាប់នេះវាខ្សោយហើយអង្គើពុករលួយនេះវាខ្លាំងដូច្នេះពួកអក្រកជន
นจุมวิญประเทศยืนหรือจุมวิญพบล้มเวียนเนี่ยเดรอซี่ตัวจันทร์คือกีสมลังเมื่อตุลาเตอร์ประเทศน้าเดลเมียนอำเภอปุกรุยจันทร์เฮ้ยนี่เตอร์ดักซอยอะไรนุ่งห้อยกีสมรบหมดโดยยืนบานเคยเนี่ยสับไงเฮ้ยการชอบบอกนกนองปฏิคแหมเดลเมียนตีตั้งนกกรุบซึ่งตะกรุบคาสิโนนกคือท่าเมียนนกนองปฏิคกัมพูชีคือมีการจับจุดประทุตุกบุกมาได้อย่อยชอบบอกออนไลน์แต่ให้ไร้บ้านพวกนุ่งทือบ้านนกนองในประเทศกัมพูชีพี่พุ่งพี่กำลังมองไปอำเภอปุกรุยปุกรุยกระดาษเปอร์ปุกรุยไปโจลไทยคือทานนี่แต่รักคือทำเป็นซอยไทยให้โดยอาศัยทำไมนี่ยังลือมวยได้จุดเล็กตอนที่ทำเงินจนที่ประเทศฟิลิปปินส์ประมาณดอกใบเนี่ยตัวสีชนวลละปุกผู้หานกนองในประเทศกัมพูชีมันจะมือเลยเคยทาเอาไว้ไว้เดี๋ยวละก็เอาไว้ไว้แฮดเพนเดี๋ยวจะเกิดเรื่องประตูประตูเดี๋ยวจะฟื้นไอ้ปั๊บเปิดนั่นละเกิดยุคนกนกกัมพูชีนี่คือทำให้ตั้งแต่เกิดเรื่องเจริญหลงดับปัญหาที่นี้ให้เดี๋ยวบานฟื้นไอ้ปั๊บเปิดนั่นเพื่อที่จะให้ไปฟื้นไอ้ปั๊บเปิดนั่นเสร็จโดยขโมยเสียนบานหรือหลังให้เบอร์ท่าประเทศยิงการเดินทางตามระเบียบนี้เตอร์เนี่ยวินยุตุนรอนาคิเฮนโจลบอกเนี่ยวินยุตุนเนี่ยคือโจลบอกคือสัตว์ตะพุ่นเนี่ยชอบบอกโดยจะเจนซีเดลจีเอาครับจนมุ้ยเดลปฏิจันกีตามรถจังปฏิเตมดอลปฏิกรรมเจี๊ยบเบตุจีบันโจลสิจีบให้ก็มีตัวเนตีจิตติปรึกษาจันกัวโนแอปคอนเซนเตียบโดยฉะนั้นปัญหาตรงนี้คือมันเม่นเจริญมุ้ยเดลออสำหรับปฏิจีบยังเต้คือเจริญมุ้ยเดลบ่มพลายบ่มพลายเศรษฐกิจเจี๊ยบให้นึกบ่มพลายติสจอเจี๊ยบแล้วยังเกิดมือบายกาทำไมนี่ที่ผมเมื่อเคยถ่ายประเทศไทยนกน้องชามปีเปิดมาภายใบนี้กี่เมียนติสจอเริงรอดเราตัวจังมาภายผมบุญเรียนเนี่ยนกน้องมาฉน้ำอันนี้กี่เครื่องตากาสนทันมันเป็นประกอบผ่องเฮ้ยประเทศเวียดนามกี่กว่าเมียนจังดับเรียนเนี่ยน้องน้องมาฉน้ำจัดแต่ขมายเมียนเลยขมายยิ่งไปอ้อมเมียนได้ไปใต้ตู้เดลยิ่งเหมือนอายโยมัวเรือบไทยจิตติสจอเดลกี่เมียนนะกูดมน้องจังประเทศสนาเกนกน้องประเทศในกัมพูชาโน่นลำใบลำใบกายโนเต้ปีโปรโดยชมบ้านเรื่องๆให้เอาไว้เดลกี้คล้ายคืออำเภอชอบบอกออนไลน์การจับประเด็นจำรัดเทียบสกัดฟื้นตุกบุกมาเด้งออยกบกรึบอำเภอกรึบนครปฐมกัมพูชีปัญหาตรงนี้คือมันเป็นจีปัญหายึงโยกตัวดีไซน์ทำไมบ้านลุยจอกกระเป๋าดอลบัวเดียเนี่ยมีลำลายตัวเต้คือทำแบบปักเปิลท่อมดอลแดงเกตยุกเกียร์ปักเปิลท่อมดอลเซนเกียร์โดยฉะนั้นถ้าเต้ปฏิกิริยายึงเดียดอลชนะมาปีเปิลสามสับไอ้ให้ดึงคลายตัวจีนไม่ยันเฮ้ยนกน้องชนะปีเปิลไปเปิดมวยนี่ดึงไอ้ท็อปลุนแกงปีอะไรเนี่ยเอาปฏิเสธนกน้องอะไรเนี่ยจำลองปฏิเสธซับแต่ปฏิภูมิโลกเป็นดักทายจะปฏิเสธแต่กลายกรอนออกมาเต้ที่มันอายมันเต้พี่มันตัวไม่ไหวบ่ปีจนยังยมสลายจะทำไงให้รอโนปฏิเกตัวสอบบับก็ได้ของบับก็ได้ฟื้นตุกบุกมันเองตัวตั้มตั้มเรื่องจะรบกี้ที่เนี่ยคลายจะรถทางพิบัติสมัยผอมโดยฉะนั้นยังซึ่งขึ้นทางงานจะเดินใจอยู่แบบมันนะโดยที่ยังเคยประเทศทมสอดสามสามตัวตามจูบน้องรองไรนู้นก็เหมือนแม่บ้านมุกพิเศษในการจะบอกแม่ได้ไปใจลุยทุนในกี่บ้านตัวสองประเทศให้ตัวไทยทำไมทุยก้ามาสองอะไรเงี้ยบ่มนอนนึงบ่สั่งจีไปใจลุยทุนในกี่มาทุยอะไรประเทศให้บ้านสะอาดให้สังคมแต่ทุยก้าน้องสอดแม่ทำไมสองนอนก็ตามยังเพราะได้ทำยังเพราะได้โดยฉะนั้นอันนี้บ่ตามชมดังนู้นพี่เล่าสองประเทศบ้านสะอาดเป็นใบเมินดอลลาร์ตัวตามแค่ตัวเมียนเจนี่เราหลับเปลี่ยนตัวทุกการเราสอดท้ายเราหลับเปลี่ยนโควิดเมียนปัญหาการเงินไทยติดด้วยคือทางที่เนี่ยยมสลายไปโดยเนาะอดเมียนรวยบองตะเกียบโดยฉะนั้นบริษัทที่ปัญหาถึงนี้เปลี่ยนโน้ตแต่เกิดเราจะไปจำหลักของตีกับประเทศก็คือคุ้มไอ้ทายืนหนึ่งอายคลายตัวจีเนียเมียนเราอนาคตขามุกนี่ฉับฉับในบัตรแล้วแต่ส่งขอบคุณบ่บ่ขอบคุณชมขอบคุณลูกบ่ชมงานลูกคนซื้อมาดองในปีนี้ยังขอจิตดาวมองไม่ถึงจบนะบาเปียออนนั่งโดยชาลูกอุนซีนกดจีอัตตะทีนกรรมธิการปฏิบัติบอตงกรจีดแทนอดอมมินจีบาทจังเปียออนนั่งนโยบายทำไมที่ยังเคยมีการจับปูนโปรของบอหอลูกไพวนาให้เราเดาทำเอาลูกไพวนานั่งบานเลือกได้สมเปียจอจูนสมมือนคณะปะปิจุนบาขึ้นจังบานอัปปะการปีลูกอุนซีนไปถาตายืนอามินบทพิสูจน์อะไรคลาสติกดังไปนำพยานตัวดอลโอนโอนอยู่จนยืนในกฎตัวรุ่นนั้นอยู่ไว้นั้นสมเอาอิมิญไปนะฮะดูดูไทยมานาติดยงจังบาลบทพิสูจน์ที่เราเห็นมาสมบูรณ์ว่ายมกบาลลือกระดาษปีปัญหาปอร์มิญได้ลูกคันแบบไทยมานาได้สมตุหรือลูกคนแสนว่ากับประตูมาสัญเชียกาสมตุจึงนำไปการจับบองโอนสัญญิตหรือบองลูกคันไทยบรรณาทัวร์ลูกไทยบรรณาสมตุจึงกระทาลูกคนแสนคือจิมมนุกเมย์ดักนอมตุจรัตในทางเมย์ดักนอมการมันดังโรนเลยไอ้ดักมีนเนี่ยเนี่ย
บ้านในทางเหมือนเชือปูเนี่ยจุลปุตประกอบเลยปูเนี่ยจังปูเนี่ยเตรียมจังเนี่ยจังมาปูเนี่ยจุลปุตประกอบคืออัตเตอร์เธอจังเองคืออัตเมียนตีขังโกไวอัตเต้เนี่ยคือขังโกคือไวตะโกเองตัวอัตเต้ก่อนปลาต่อตัดเตี้ยจังลูกคนสั้นกอดเฟอร์นั่งบ้านใบใหญ่ดำใบเอาเนี่ยนโยบายปุ๊บลูกเคลียงบนลายก็ได้ลูกขยงก็ได้เนี่ยกองพลยังพิจารณาและพิจารณาใจมาปีปฏิกรรมปีเชียมาในกราบปฏินั่นคือพิจารณาคือมีนบองพลสัญญิตในกราบปฏิในขนมปฏิจังเนี่ยคลากอดยกไหลบ่ายกไหลทางเกี่ยกับเรียมบองพลขยมเกี่ยเธอบ้าบองพลขยมเกี่ยเธอตกบกมันนิ่งกรมกลัวซาขยมเนี่ยขยมเธอแต่สมรัยจัดโจโจเกจังวิทเฟอร์เอาลูกคนสายนั่งรถแต่บ้านจับที่ได้เนี่ยลูกคนสายนั่งรถแต่บ้านจับที่จังบอลต่อบอลต่อทัวที่เนี่ยฉันคิดว่าถ้าบางคนอยู่จนได้เมียนสัญญาในประเทศกัมพูชายังเติมเมียนจมโคเรื่องหม่อมยังกลมคลายยังกลมตอกสล็อตป่ะบางคนแสนกอดสำหรับกรงครูสายยังกอดสำหรับกระจกถือไม่ไปยังได้จัดทานเนี่ยต่อสู้ถอยนะได้จัดทานเนี่ยกาบีประเทศถอยบางกรณ์แต่สัญญายังกรงครูสายยังกิจเธอบาปนั้นตายยังกาบีประเทศจีนยังยังไม่ตายนะจึงอยู่กาบีอาการได้ถ้าบุษันจีซัวมาคิดว่าวิ่งท่าเมื่อโลกไอ้วิ่งกรมกุศลโลกไอ้วิ่งขยมอาเต้ผู้ขยมได้ดักจัดถักขยมต่อสู้ขยมประชังระบบใดก้าขยมกาปีปฏิขยมขยมอักเมียนกาปีกรมกุศลขยมเองคือสำคัญคือขยมกาปีปฏิบักขยมเนี่ยยังขยมเมียนชังเตะเมียนมณีสกาขยมกึศรวยชายกายชีวิตขยมโบจีระบายจิตระบายปิจิจุนยังกรอนแต่จับกรอนแต่ลูกคนแสนทวนไรกุมเรียมกุมไฮกรมครูซาจึงยึงบัตรสมารถใดยึงต่อสมารถตายยึงต่อสู้จมุยระบบประกาศยึงสนาปฏิจิตยึงยึงกาพิจิตรใดยึงมิจฉานะกาพิสมัยต่อสู้ในขยมบานสนับบองโอนยึงแต่กดต่อสู้อัตตะแต่เห็นต่อสู้นะแต่ยังหมายก็หอมนะพระกดเห็นและบองจิตวัดกดนำไปไฟจมุยแต่เห็นรุ่นนอลกดเห็นเอารถกรอกโอเห็นเอามินเต้าโจรถกรอกกดสกัดบองจีจิตวัดเจ้ากรมครูซากดบ้านที่ไม่ก็หอมไปหอบดอกเนี่ยโดนนอลนะตายเยอะเนี่ยอดมีนนอลชนะนั่งเต้ยังคนแต่เนี่ยซาจุ่มโฮนะดำไปเอาบองโอนเยอะยุบจนเยอะจุ่มนอนคร้อยมือเคยทางเยอะกี่เนี่ยต่อสู้ปัดปักก็เมนต่อสู้ดำไปเข้าไปยาวดำไปออมนายดำไปลุยกะได้จังยังคนแต่ปนามปัญญาแต่บองโอนนะไปชีบรอดทำไมหนึ่งยุบจนในขังกลายยังก้มต่อสลับมาสั่นกี่เกย์กับเรียงกับไฮมาเลือกกรงกลุ่มสายเยอะตัวไปยังนากระดอยก็ยังเติร์ดแต่เนิร์ดมันโตกาโตสูงที่ยังมันเติร์ดจบใจไงนี่นี่ยังเบอร์เคยทาบาลูกคนสายกดเฟอร์ผมนึกดูชนอมแม่นะคืออำเภอเท้าตีประบอกว่าเหมือนเมินจิมันด้วยคือจิตสั่งนะคือจิตสั่งตะขังลูกไฮมันนะนี่รวมไปโชว์ไปแต่จับกอดเติร์ดก็ติดกับเรียงกับไฮนี่กรงกลุ่มสายกอดเขยลูกกระลูกกระทาเนี่ยอ๋อนั่งเซ็นแต่พวกขบจิตเลยก็พวกขบจิตลูกไอ้ท่ากาจมูกเนี่ยขายอุตเตมันอ่ะท่ากาจมูกรถไฟบ้านเลยลูกไข่บานาในบ้านจับไปจูนเนาะเนี่ยจับไปจูนเลยขยมไว้เนี่ยท่ากาจมูกรถไฟบ้านอะไรตึ้งขยมขบจิตอ่ะจับตึ้งจับไปจูนตึ้งเอาแต่รถไฟบ้านแกไอ้กระเพียบเนี่ยจังกรมตึ้งจองกรรมจองเปียจมูกกรมครูซาแกนกแกนั่งไอ้เต้เนี่ยคลักเนี่ยนั่งไอ้เต้เนี่ยว่าจังอันนี้เชื่อเรื่องจำไรมวยได้เยอะกูไอ้โดยเวียนเหมือนแม่นจีเรื่องมวยแต่ตัวเติมแต่ตัวสำหรับโลกไฮมานาได้คือโดยจีโลกซ่อนดาราอินก็เกมินเกมเรียนกับไฮเกมจะมวยแบบกกอดไอจังไปคนไทยกอดเลยแต่จะโมนะรังมอมจังยิงเต๋อได้แต่ซ่าคอมโยไลนะพี่ทักคอมโยไลอันนี้ดูขยมวิ่งทักคอมโยไลเรื่องนั้นโยมันใหญ่พี่อัพเงินอะไรเต๋อไปยึดได้จะถ้าต่อสู้ไอยึดก็ได้ถ้าต่อสู้วิ่งจุดเปียกเลยสับขมายไอประการนั้นยึงเธอคลางตั้งเกมไปนอนจังก็เธอคลางไปสนิทยึงคลางจังยังติดนั่งอยู่มือเกย์ในมองได้ผมเอาเกย์ยกอารุพิบมาผมเรียกผมให้กรมครูซาจังต้อนป่ะยำอัดมีดไอเทสยำกรอนแต่เมื่อเคยจังท่าสำคัญคือลูกคนสั้นกอดทวีจังแมนกลองเตยยำลือท่าลือท่าเงินกาผมเรียกผมให้ดอกกรมครูซาลูกไข่บานาแมนป่ะคนใต้อาเรื่องชั้นเตะลูกไข่บานากอดไอตือสกัดตือจบโจเลยอันนั้นจีซึ่งประกอบได้ยำมันแต่ห้ามก็ได้นะเดี๋ยวสุดบุกคนมาแน่แน่เลยนะกอดเธอไม่ติดตามมาไว้เลยกอดเมื่อเคยติดจ่อปัวสำหรับขยมคือขยมตัวไปทาปากกอดกรงกรูซาขยมยังไม่ยังไม่อันนั้นเรื่องขยมที่น่าสำหรับจัดครูขยมพวกขยมได้จัดป
ีน้องมาโดนได้หายเพื่อสนจิตขยมตาจังกระได้ยมปะบ้านมาโดนลำอะไรเถอะไอ้เนี่ยในสมัยที่เวบานจุบจุ่มตรงครูซาบองปูนเงียบมัดเวปัสสาวะเชี่ยงนะจังขยมเหมือนเงียบไอ้ได้สมจุนโปดอบองปูนเนี่ยต่อสู้ถึงอ้อจุบได้สิกระไรซอกสิกระไรกันด้านไอ้นางปองปูนในประเทศกัมพูชีปีจีบรอดไอ้โรซีตัวเตียนเวียนบ้านไอ้ทำไมไอ้ลูกคนสายนึงกายจัดกายกับนัตเตอร์กดจะให้ไอ้ลูกคนมาในเตียนนึงยมสมเชื่อท่าเอาไว้ได้ลูกแรงบรรลัยเลือกแรงท่าลูกคนมาในยีบีเรื่องศาสนาจีนนึงประกอบในยีบีเรื่องศาสนาจีนกดจังปานแต่เอาเมียนกันนะพระมิจิจุนแต่มุ้ยวิอาการได้เนี่ยการศาสนาจีนลูกตราแต่เมียนกรุ๊ปกันนะพระนโยบายโจรุ่มไปขนมกาโจรุ่มน้องบิดเตอร์แต่เมียนเนี่ยไปช่างไงกันนะพระไปช่างไงเบอร์สันดิเกไปช่างครุ่นติยังเจ้ายังจับเกดักกุ๊กได้จังวะเหมือนเมียนจีการศาสนาจีนได้เนี่ยจีการจังปานเอาไงแต่ครุ่นไอ้เนี่ยอับจังเอาเกโจรวมเพื่อกิจการจีมุ้ยเนี่ยจังจังเพื่อแต่มาในไอ้อับซับซาจีดจังเพื่อการเงียบมาในไอ้ต้องมีมันเติมเติมประเทศเวียดนามตั้งมุกสมัยนี้เฮ้ยเกย์เถิดแต่โตสู้เกย์เถิดแต่ไปช่างเฮ้ยเนี่ยไอ้เพื่อเข้าคนเนี่ยไอ้ดาวตัวเติมตัวเกย์อับช่างได้เนี่ยตัวเนี่ยไอ้เอาพวกครูนไอ้กัดกองตรอลอยวนเอาพวกครูนไอ้กัดภูมิไอ้ลูกไอ้สมรรถอะไรมีนไอ้ไอ้ซีเอลบีบุญขายตัวเดียบเติมเติมเกย์ไปช่างเฮ้ยมันไปอับเติมเติมจังกำไรดาจังซาซาคิดบุกซาซาคิดนอกเลยเนี่ยตัวนโยบายนะ